李詠怡《森林之甘露》珍珠絨面相紙，彩色照片，直島，高48厘米，闊33厘米。日間拍攝亞洲文化協會人工小瀑布，來補水資源。喺照片中央，小瀑布嘅水從天窗而嚟，天窗係白色天花道嘅一個長方形開口。天窗下方嘅水池呈方形，流水經過天窗，由上方傾瀉而下，喺水池面濺起水花，好似一陣薄霧。加上日光反射，流水係銀白色，池水睇起嚟好似由天上嚟，直射而下。喺作品中，呢度小瀑布頂天立地，佔照片全個高度。照片背景2分左右，右邊係一道灰綠色岩石紋嘅磚牆，磚牆同水池上方嘅白色天花連接，垂直嘅磚牆同下方橫向嘅水池構成 L 型。照片左邊背景係翠綠嘅樹林，清楚可見茂密嘅綠葉。水池左邊有玻璃圍欄，蒙上咗一層水紋，隱約透視外面樹林嘅一片綠意。照片左上方連接天花位置有一道灰色樓梯嘅底部，光線較暗，同中央明亮嘅小瀑布形成對比。而圖像左上方同中央靠右都有一個個模糊嘅水印。照片中嘅天花、牆身、左方通向上層嘅樓梯底斜邊以及方形水池構成豐富嘅幾何圖形同透視嘅線條。